హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఉషా డైరీస్. ఈరోజు నేను మీకు అల్లం వెల్లుల్లి పేస్ట్ ఇంట్లోనే ఎలా తయారు చేసుకోవాలో చెప్తాను. అండ్ మనం యాక్చువల్గా బయట కొంటూ ఉంటాం, బట్ ఏంటంటే బయట కొన్న దాంట్లో మనకి ఆనియన్ పేస్ట్ మిక్స్ చేస్తారనమాట. సో అందువల్ల టేస్ట్ కూడా కొంచెం తగ్గిపోతుంది. ఇంట్లో చేసుకునే ఈ పేస్ట్ని మనం మటన్, చికెన్ అలాంటి కర్రీస్లో వేసుకున్నప్పుడు కర్రీస్ కూడా చాలా టేస్టీగా వస్తాయి. అండ్ ఇది డెఫినెట్గా బయట కొన్న దాంతో కంపేర్ చేస్తే 100 టైమ్స్ టేస్టీగా ఉంటుంది. అండ్ ఇది ఎంత కాలం నిలువ ఉంటుందో కూడా నేను మీకు చెప్తాను. సో ఇప్పుడు ఈ పేస్ట్ని ఎలా చేయాలో చూద్దాం. 1/2 కిలో అల్లం తీసుకుని వాటర్లో 1/2 అన్ అవర్ నానబెట్టుకోవాలి. 1/2 అన్ అవర్ అయ్యాక పైన కనిపించే పొట్టుని తీసేయాలి. నేనైతే మరీ ఎక్కువ తీయలేదు, సో చాలా వరకు తీసేశాను. మీరు కావాలంటే మొత్తం తీసేసుకోవచ్చు. వాటర్లో ఓసారి వేసి లైట్గా వాష్ చేయాలి. ఇప్పుడు పీసెస్గా కట్ చేసుకుని పక్కన పెట్టుకోవాలి, గాలికి ఆరిపోతాయి. 1/2 కిలో వెల్లుల్లి కూడా తీసుకోవాలి. దీనికి పొట్టు తీయకుండా ఏమవ్వదు. కొంచెం వెల్లుల్లి, కొన్ని అల్లం ముక్కలు మిక్సీ జార్లో వేసుకోవాలి. తగినంత ఉప్పు, ఆయిల్ వేసుకుని మిక్సీ చేసుకోవాలి. మిక్సీ చేసుకున్న ప్రతిసారి కొంచెం ఆయిల్ వేసుకుంటే సరిపోతుంది. వాటర్ వేసుకుంటే పాడైపోతుంది. సో ఆయిల్, ఉప్పు ఈ రెండు వేసుకోవడం వల్ల ఎక్కువ కాలం నిల్వ ఉంటుంది అండ్ మిక్సీ జార్ కూడా ఈజీగా తిరుగుతుంది. ఈ విధంగా వెల్లుల్లి, అల్లం ముక్కలని మొత్తం మిక్సీ చేసుకోవాలి. చేసుకున్న పేస్ట్ని గ్లాస్ జార్లోకి ట్రాన్స్ఫర్ చేయాలి. సో ఈ పేస్ట్ చేసుకున్నప్పటి నుండి కర్రీస్లో దీన్ని యూస్ చేస్తున్నాము అండ్ అన్నీ చాలా టేస్టీగా వస్తున్నాయి. అండ్ ఈజీగా ఇది 4 months దాకా నిలువ ఉంటుంది. సో మీరు కూడా ట్రై చేసి ఎలా వచ్చిందన్న విషయం కమెంట్ సెక్షన్లో చెప్పండి. వీడియో నచ్చితే లైక్ చేయండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం ఫ్రెండ్స్. అండ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. టేక్ కేర్, బాయ్.